만나서 한 가정을 이루고 영원히 행복하는 데 가장 좋은 날짜가 아닌가 생각해 봅니다. 그리고 오늘은 주례가 없는 결혼식으로 진행될 예정입니다. 식전에 앞서 여러분들의 핸드폰 진동 또는 무음으로 부탁드리겠습니다. 그럼 지금부터 신랑 장윤석 군과 신부 정서진 양의 결혼식을 시작하겠습니다. 먼저 양가 어머니께서 입장하셔서 초에 불을 밝혀주실 겁니다. 두 분 어머니께 뜨거운 박수 부탁드립니다. 어머니 입장. 아들 가정에 환한 빛을 비춰주고 계십니다. 두 분 어머니께 다시 한번 뜨거운 박수 부탁드립니다. 큰 박수 부탁드리겠습니다. 큰 박수 부탁드리겠습니다. 자, 이제 오늘의 주인공 신랑이 입장하겠습니다. 신랑은 입장을 할 때 오늘의 기분을 몸짓으로 표현해주시면 감사하겠습니다. 하객분들은 큰 축하 박수 부탁드립니다. 신랑 입장! 이제 오늘의 또 다른 주인공 신부가 입장하겠습니다. 신부의 발걸음 한 걸음 한 걸음에 여러분의 따뜻한 축복의 박수를 보내주시기 바랍니다. 박수 부탁드리겠습니다. 신부 아버님께 축하의 박수 한번 부탁드리겠습니다. 네, 다음은 오늘의 두 주인공이 함께 입장을 하도록 하겠습니다. 축하의 박수 부탁드리겠습니다. 신랑 신부 입장!
신부의 맞절 순서가 있겠습니다. 서로 마주보고 서주십시오. 신랑 신부 맞절. 큰 박수 한번 부탁드리겠습니다. 이어서 신랑 신부가 직접 서로에 대해 약속을 하는 순서가 있겠습니다. 혼인서약서 가장 귀하고 소중한 그대를 나의 아내, 나의 남편으로 맞아 모든 분들 앞에서 서약합니다. 항상 남의 편이 아닌 아내의 편이 되겠습니다. 당신만이 나의 사랑임을 잊지 않고 함께하겠습니다. 아내가 내뱉는 사소한 말 한마디도 귀 기울이며 챙겨주는 다정한 남편이 되겠습니다. 서운한 일이 생기면 혼자 생각하지 않고 대화로 풀어나가는 현명한 아내가 되겠습니다. 하루에 한 번은 아내를 활짝 웃게 만드는 다정한 남편이 되겠습니다. 하루에 한 번은 남편에게 애정 표현을 하는 다정한 아내가 되겠습니다. 작은 것에 감사할 줄 알고 행복을 느끼며 지금의 설레는 마음 잊지 않겠습니다. 당신과 함께라는 것에 늘 감사하며 지금의 설레는 마음 잊지 않겠습니다. 앞으로의 여정이 당신과 함께여서 용기가 생기고 설렙니다. 지금 이 마음 그대로 평생 잊지 않고 서로를 존중하고 사랑하며 행복한 가정을 만들겠습니다. 2020년 10월 10일 당신의 아내로 맞아 세상에서 가장 행복한 신랑 장윤석, 당신의 남편으로 맞아 세상에서 가장 행복한 신부 정서진. 신랑 신부께 다시 한번 큰 박수 부탁드리겠습니다. 성원선언문 낭독이 있겠습니다. 성원선언은 양가를 대표하여 신부의 아버지께서 준비해 주셨습니다. 큰 박수로 모시겠습니다. 다시 한번 큰 박수 부탁드리고요. 서러운 선언문. 존경하는 양과 친척과 친지 여러분, 바쁘신 와중에도 자리를 빛내주셔서 감사합니다. 사랑하는 나의 사위 장윤석 군과 사랑스러운 나의 딸 정서진 양은 일가 친척과 친지를 모신 자리에서 일생 동안 고락을 함께할 부부가 되기를 굳게 맹세하였습니다. 이에 신부 아버지 정석재는 이 혼인이 원만하고 진실되게 이루어진 것을 여러 증인들 앞에서 엄숙하게 선언합니다. 2020년 10월 10일 신부 아버지 정석재. 네, 큰 박수 부탁드리겠습니다. 네, 이어서 아버지께서 바로 석상까지 부탁드리겠습니다. 안녕하십니까. 신부 아버지 정석재입니다. 코로나19로 다들 힘든 와중에도 축하해 주시고자 자리를 빛내주신 양과 가족, 친지 여러분께 감사의 인사를 드립니다. 우리 딸 서진을 며느리로 받아주신 사돈 네 분들께도 감사 말씀드립니다. 먼저 딸에게 아버지가 한마디 하겠습니다. 사랑하는 나의 딸 서진아, 벌써 이렇게 박수 한번 부탁드리겠습니다. 나라 결혼식을 올리고 가정을 꾸민다고 생각하니 머릿속에 많은 생각이 들고 마음이 격합니다. 아무 걱정 없이 잘 자라줘서 아빠가 정말 대단하고 고맙다, 사랑한다. 다음으로 나의 사위 장윤석 군의 내 딸 행복하게 해줄 수 있겠나? 나는 믿음직한 윤석이를 보니 아들처럼 든든하고 기분이 좋구나. 항상 아껴주고 많이 사랑해주면 고맙겠다. 잘 부탁한다. 아버지로서 행복한 가정을 꾸리는데 몇 가지 해주고 싶은 말은 첫째, 부모님을 공경하자입니다.
둘째, 배려와 존중하는 마음으로 믿어주고, 셋째, 사소한 일에도 서로 의논해서 결정하고, 마지막으로 앞으로 두 사람의 건강과 행복을 응원할 것이니 잘 살기 바란다. 이 자리에 참석해 주신 양가 가족 친지분들과 다시 한번 감사의 말씀을 드립니다. 서진아, 윤서가 사랑한다. 끝으로 신부 아버지의 덕담을 마칠까 합니다. 감사합니다. 네, 큰 박수 부탁드리겠습니다. 아버님께서 많이 연습하셨는데 실제 잘 됐는지 모르겠습니다. 그래도 다시 한번 큰 박수 부탁드리겠습니다. 그 추가로 그 신랑 측 삼촌분께서 덕담을 해주신다고 하시네요. 모시기 전에 간단한 양력 소개 후에 무대로 모시겠습니다. 네, 윤영석 국회의원님은 경남 양산구 갑구 삼선 국회의원입니다. 성균관대 정치외교학과와 미국 듀크대학교 대학원을 졸업했으며 제37회 행정고시에 합격하였고 아시아 도시연맹 이사장과 미국 하버드대, 중국 북경대 방문학자를 지내고 19대, 20대, 21대 국회의원을 역임했습니다. 큰 박수 부탁드리겠습니다. 안녕하십니까. 네. 오늘 우리 장윤석 제 조카입니다. 그리고 정서진 우리 조카님이 우리 신랑 신부 정말 참 이 아름다운 결혼식 진심으로 축하의 인사를 드립니다. 참으로 좋은 계절입니다. 2020년 10월 10일 참 좋은 날에 이렇게 양가의 부모님들과 친지분들 함께 모여서 축하의 자리, 오늘 혼인 수양문도 제가 다 들어보니까 너무 그 내용이 좋습니다. 꼭 이 혼인 수양문대로 두 분이 지키면서 평생 같이 이렇게 서로 사랑하고 서로 아껴주는 그러한 신랑 신부 부부가 되기를 간절한 마음으로 축원합니다. 제가 우리 장윤석 신랑을 제가 어린 시절부터 제가 참 봐왔습니다. 항상 착하고 바르고 또 똑똑하고 또 자기의 앞길을 스스로 개척하고 누구에게 의지하지 않고 스스로 독립적으로 해나가는 그런 모습을 보면서 참 대견하다 하는 생각을 했는데, 오늘 보니까 또 이렇게 아름다운 우리 신부를, 정서진 신부를 이렇게 맞이하는 모습을 보니까 앞으로의 인생도 참으로 화창하게 또 행복하게 성공적으로 잘 행성하겠구나 하는 그런 생각을 제가 하게 됐습니다. 또 오늘 신부 댁의 사돈 어르신들 제가 또 뵈면서 참 이렇게 훌륭하신 가문의 그러한 사이가 됐다는 것을 너무나 참 자랑스럽고 뿌듯하게 생각을 합니다. 우리 신랑댁 저희 누님과 저희 친누님이십니다. 누님과 또 저희 매형 또 우리 가족들 여러분들 함께 오셨는데, 신랑댁에서는 우리 신부님 참 이렇게 아름다운 신부님을 딸과 같은 그런 며느리 얻으신 것을 축하드립니다. 그리고 우리 사돈댁 우리 신부님 댁에서 참 우리 또 아들과 같은 그러한 사이에 얻으신 것을 정말 축하드립니다. 제가 하고 싶은 말씀은 많이 있습니다만 딱 두 가지만 하고 싶습니다. 저는 첫째로는 절대 다른 부부나 다른 사람들과 절대 비교하지 마시고 오직 두 분의 어떤 행복과 서로가 서로에게 편이 되고 항상 어떤 경우에도 편이 되어주고 어떤 경우에도 위해주고 어떤 일이 있더라도 고난과 또 행복이 있더라도 항상 같이 동고동락하기를 꼭 바랍니다. 그리고 또 한 가지는 두 분의 서로의 꿈을 같이 꼭 설계하기를 바랍니다. 그렇게 해서 같이 항상 상의하고 대화를 해서 꿈을 만들고 그 꿈을 꼭 실현하기를 간절한 마음으로 축원합니다.
한 가지 덧붙여서 아들, 딸 많이 낳아서 양가의 부모님들께 많은 기쁨을 주시기를 꼭 바랍니다. 이렇게 잘생기고 아름다우신 두 분이 아들, 딸 많이 놓기를 바랍니다. 여러분 앞날에 좋은 일만 가득하시고 크게 행복하시고 또 성공하시기를 간절한 마음으로 다시 한번 축원드리면서 인사에 마치겠습니다. 축하드립니다. 감사합니다. 네, 마지막 말씀해주신 신랑 주셨는데 여성분께 다시 한번 큰 박수 부탁드리겠습니다. 네, 다음은 양가 부모님께 먼저 인사드리겠습니다. 신랑 신부 먼저 신부의 부모를 향해 주시기 바랍니다. 신랑 신부 부모님께 인사 큰 박수 부탁드리겠습니다. 네, 신부 어머니 어머니께서는 자리에서 나오셔서 신랑 신부를 한번 안아주시면 좋겠습니다. 축하 박수 한번 더 부탁드릴게요. 네, 이번엔 신랑의 부모님을 향해 서주시기 바랍니다. 네, 신랑 신부 부모님께 인사 큰 박수 부탁드리겠습니다. 네, 신랑 신부는 어머니 아버님께 나가서 한번 안아주시면 감사하겠습니다. 다시 한번 큰 박수 부탁드리겠습니다. 네, 다음은 두 사람의 혼인을 축복하는 축가가 있겠습니다. 신부의 대학 친구인 오진영님의 축가 듣겠습니다. 큰 박수 부탁드리겠습니다. 나
신랑 신부 축하하기 위해 신랑을 불러주신 오늘에게 한 번 더 다시 한번 큰 박수 부탁드리겠습니다. 이어지는 축가는 신랑 본인 장윤석 군의 축가를 듣겠습니다. 큰 박수 부탁드리겠습니다. 너를 만나고 내 삶이 모두 변했어. 의미 없던 하루가 소중해졌으니 그냥 길을 걷다가도 괜히 웃음이 나와. 나의 하루는 선물 같아. 내게 다가왔던 그 순간부터 작은 계절을 안겨준 너에게 말할게. 조금 서투른 고백일지라도 수많은 사람들 중에 내 곁을 지켜준 사람, 넌 모든 순간을 꿈꾸게
네, 멋있는 무대를 보여준 대학교 친구들에게 큰 박수 부탁드리겠습니다. 네, 이제 오늘 예식의 모든 식수는 끝났습니다. 신랑, 신부, 그리고 양가, 혼주님께서는 내빈 여러분께 감사의 인사를 드리면서 예식을 마무리하도록 하겠습니다. 양가 혼주님께서는 무대 앞으로 나와 주시기 바랍니다. 한 분 한 분 찾아뵙고 인사드려야 하지만 우선 이 자리에서 먼저 인사드립니다. 신랑 신부 양가 혼주님 감사의 마음을 담아 내빈께 인사 큰 박수 부탁드립니다. 네, 양가 혼주님께서는 자리로 돌아오시면 감사하겠습니다. When I am down and oh my soul so weary. 네, 이제 신랑 신부가 행진을 하겠습니다. 모두 자리에서 일어나 주시겠습니까? 신랑 신부가 행진을 마치는 그 순간까지 하객 여러분들의 뜨거운 박수와 환호 부탁드립니다. 신랑 신부 두 사람 앞에 행복한 미래를 향해서 행진!